గురక పెట్టే వాళ్ళలో 37% హార్ట్ అటాక్ వస్తుంది. అలాగే 67% బ్రెయిన్ స్ట్రోక్ వస్తుంది. ఇది ఆక్సిడేటివ్ స్ట్రెస్ అనేటువంటి ఒక ప్రక్రియకి దారితీస్తుంది. గాలి పీల్చేటువంటి పైప్స్, ట్యూబ్స్ ఇవన్నీ కూడా కుదించుకుపోతాయి. నేచురల్ అరోమాటిక్ కాంపౌండ్స్ మీకు శ్వాసనాళాన్ని విడదీస్తాయి. జనుర్వేద్ వాలిడేటింగ్ ది వేదిక్ విజ్డమ్. ఇవాళ మనం ఒక వండర్ఫుల్ ప్రోడక్ట్ గురించి చెప్పుకుందాం. దాని పేరు ఏంటంటే గుర్నిల్. అయితే విచిత్రం ఏంటంటే ఈ గురక పెట్టే వాళ్ళందరినీ కూడా చాలా హేళనగా చూస్తారు. గురక మీద ఎంతో రీసెర్చ్ చేసిన నాకు గురక మీద పద్యాలు రాయాలనిపించింది. అందులో ఒక పద్యం చెప్తాను మీకు. గురక పెట్టువారు తండోపతండంబులు ఉర్వి జనులకల్లో ఉండు గురక. గురక గురి చూసు నీ గరిమ బెదడు గురక గుండికి చెట్టు గదర సుమతి. ఈ గురక అంటే ఏంటంటే మనం పడుకున్నప్పుడు మన ఎయిర్ పాసేజెస్ అంటే శ్వాసనాళాలు కుదించుకుపోతాయి అన్నమాట. ఇది ఆక్సిడేటివ్ స్ట్రెస్ అనేటువంటి ఒక ప్రక్రియకి దారితీస్తుంది. ఈ ఆక్సిడేటివ్ స్ట్రెస్ వల్ల బాడీ చాలా డిసీజెస్కి లోనవుతుంది అనమాట. గురక పెట్టే వాళ్ళలో 37% అంటే 37% హార్ట్ అటాక్ వస్తుంది. అలాగే 67% అంటే 67% బ్రెయిన్ స్ట్రోక్ వస్తుంది. బ్రెయిన్ స్ట్రోక్ వచ్చిన తర్వాత కానీ, హార్ట్ అటాక్ వచ్చిన తర్వాత కానీ వాళ్ళ లైఫ్ దుర్భరం అయిపోతుంది. దీనికి రూట్ కాజ్ ఏం చెప్పుకుంటున్నాం అంటే గురక చెప్పుకుంటున్నాం. ఈ గుర్నిల్ అనేది నాకు తెలిసి వరల్డ్లోనే ఫస్ట్ అరోమాస్యూటికల్ ప్రోడక్ట్. ఈ అరోమాటిక్ కాంపౌండ్స్ని మనం 2 భాగాలుగా చేసుకోవచ్చు. ఒకటి ఏంటంటే సింథటిక్ అరోమాటిక్ కాంపౌండ్స్ లేదా కెమికల్ అరోమాటిక్ కాంపౌండ్స్. ఇంకోటి ఏంటంటే న్యాచురల్ సోర్స్ నుంచి వచ్చేటువంటి అరోమాటిక్ కాంపౌండ్స్. అయితే ఈ సింథటిక్ కాంపౌండ్స్, అరోమాటిక్ కాంపౌండ్స్ లేదా ఈ కెమికల్ అరోమాటిక్ కాంపౌండ్స్ వల్ల ఏం జరుగుతుందంటే మన తాలూకా శ్వాసనాళాలు లేదా మనం గాలి పీల్చేటువంటి పైప్స్, ట్యూబ్స్ ఇవన్నీ కూడా కుదించుకుపోతాయి. ఈ కుదించుకుపోవడం వల్ల గురక వస్తుంది. ఆస్మా కూడా వస్తుంది దీనివల్ల. ఈ కుదించుకుపోవడం వల్ల ఏం జరుగుతుందంటే రాత్రి గురక పెడతాడు. ఈ గురక పెట్టడం వల్ల మనిషికి చాలా సైడ్ ఎఫెక్ట్స్ వస్తాయని మనం చెప్పుకుంటూ పోతున్నాం. అయితే రెండోది చెప్పాను మీకు, నేచురల్ అరోమాటిక్ కాంపౌండ్స్ అని చెప్పి. అంటే మీరు ఎక్కడైనా ఒక అడవిలో ప్రయాణం చేస్తున్నప్పుడు ఎప్పుడైనా బస్ దిగారనుకోండి, ఒక్కసారిగా మన తాలూకా శరీరం అంతా కూడా రిలాక్స్ అయిపోతుంది. దానికి కారణం ఏంటంటే అడవి తల్లి లేకపోతే అడవి పూలు ఇచ్చేటువంటివి ఒక సువాసన అనమాట. దీనికి కారణం న్యాచురల్ అరోమాటిక్ సబ్స్టెన్సెస్. మీకు శ్వాసనాళాన్ని విడదీస్తాయి. అంటే చక్కటి ఎయిర్వే మీకు ఎందుకు వెళ్తుంది, శ్వాసనాళాలన్నీ కూడా పూర్తిగా విడిపోతాయి అన్నమాట. దానివల్ల మీకు గురక తగ్గే అవకాశం ఉంది. అందువల్లే ఈ గుర్నిల్ అనే ప్రోడక్ట్ని అరోమాటిక్ కాంపౌండ్స్ నుంచి సంగ్రహించాం లేదా ఎక్స్ట్రాక్ట్ చేసి దాన్ని మీకు క్యాప్సూల్ రూపంలో ఇస్తున్నాం అనమాట. ఇక బిల్వ, పిప్పలి, శుంఠి ఇవన్నీ కూడా ఇందులో కలిపాం అనమాట. ఇవన్నీ కూడా అరోమాటిక్ కాంపౌండ్స్. వీటి ద్వారా తయారైనటువంటి అతి వండర్ఫుల్ ప్రోడక్ట్గా మనం గుర్నిల్ చెప్పుకోవచ్చు. అసలు గట్టిగా మాట్లాడితే గుర్నిల్ అనేది మానవాళికి ఒక వరం అని చెప్తాను నేను. ఎందుకంటే న్యాచురల్ అరోమాటిక్ కాంపౌండ్స్ నుంచి సంగ్రహించడమే కాకుండా మీ గురకను తగ్గించేందుకు ఒక వండర్ఫుల్ సాధనం. నేను చేసినటువంటి టెస్ట్ ఆఫ్ పేషెంట్స్లో చాలా మంది 5 రోజులకే మా గురక తగ్గింది అని చెప్పిన సందర్భాలు కూడా ఉన్నాయి. అలానే 90 రోజులు పట్టిన పేషెంట్ కూడా ఉన్నారండోయ్. అయితే ఈ ఎక్కువ కాలం పట్టే వాళ్ళకి ఏంటంటే వాళ్ళ తాలూకా ఎయిర్ వేసెస్, పాసేజెస్, ఈ శ్వాసనాళాల చుట్టూ ఉన్నటువంటి టిష్యూ కూడా బాగా వైబ్రేట్ అవ్వడం మూలాన లేదా ఎక్కువగా ఫ్యాట్ టిష్యూస్ ఉండడం మూలాన్ని జరుగుతుందన్నమాట. రాబోయే ఎపిసోడ్లో ఈ గురక కాజ్ చేసేటువంటి ప్రాబ్లమ్స్ గురించి చాలా డీటెయిల్డ్గా మనం డిస్కస్ చేసుకుందాం. గుర్నిల్ కావాలనుకుంటున్నారా? ఈ కింద స్క్రోల్ అవుతున్నటువంటి నెంబర్ లేదా కనపడుతున్న నెంబర్కి మీరు కాల్ చేయండి. గుర్నిల్ మీ గుమ్మం ముందుకు వచ్చి చేరుతుంది.